झपकता है आसमां, उसने भी तुझसा देखा कहाँ, है रौनके वहाँ तू है जहाँ, मेरी बाहों में रहना यही है दुआ। तू अगर मेरी है फसाना तेरा, तू अगर मेरी तो ज़माना तेरा, तू अगर मेरी मैं हूँ तेरा। मोहब्बत का तू इनकलाब है, मेरा जहां तेरी बाहों में ख्वाब ख्वाब है। गहरा हुआ गहरा हुआ रंग आशिकी, गहरा हुआ। এটা আর হচ্ছে এই যে চিলি চিকেন, এটা অর্ডার করেছি আর জল। এই যে আচ্ছা, এখানে ড্রিঙ্কসের আইটেম আছে, করতে পারেন। আর এই যে কন্ট্যাক্ট নম্বর, খুব সুন্দর। এখানে মোটামুটি এই যে যার চ্যানেল সে এখন কথা বলতেই ব্যস্ত, নয়তো ব্লগ করতে ব্যস্ত নয়। হাত ধুয়ে রেডি হয়ে আছে, এখনো খাবার আসেনি, ওয়েট করছি। সাবস্ক্রাইব করবেন, কমেন্ট করবেন, ভিডিওটা কেমন হয়েছে লাইক করবেন।